เห็ดอันนี้เท่า พี่น้อง สวัสดีพี่น้องจ้า เอฟซีสาวสุพีเบิดสุผู้สุคนนะจ๊ะเด้อ มื้อนี้สาวสุพีพาเข้าป่าหาเห็ดจ้ะพี่น้อง มีเห็ดปวก เห็ดดิน เห็ดละโงก สำมาปีเห็ดพี่น้อง มื้อนี้มากับน้องสาวคือเก่า เดี๋ยวสิเปลี่ยนให้น้องสาวเก็บนำ พาเข้าป่าหาเห็ดแหละมื้อนี้ นี่ อันนี้คือเป็นเห็ดอันนี้ไผ่คือหลายแท้ เห็ดเอาไปนึ่ง เห็ดอันนี้นะพี่น้องเอ้ย กระตาได้ละ เอาลูก เอาลงมาเลยลูก กระป๋อง ถือไปนำ นั่นแหละ ปิ่นถือกล้องอยู่นี่ ฮะ บ่ว่าเด้อ ปิ่นหัวข่อยลงอีก ใช่ เห็ดละโงก ใช่ เห็ดละโงก เอาตัวนี้ก่อน เห็ดยังไง พี่ เออ เห็นเห็ดละโงกมาพี่ อันนี้พี่น้อง สอง โอ๊ย ต้องขี้มูกระบาดนี่ ว้าว หมาน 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 เห็นละบ่ค่ะ มานำหลังหมู่ก็ได้อยู่เด้อจ้าเด้อ พี่น้องเอ้ย โอ้ย คือสิเป็นว่า อ้าว ไผ่มันก็มีไผ่ แม่นไผ่ แม่น มากับน้องไผ่คือเก่าจ้ะพี่น้อง โอ้ย เตรียมสิถมไว้ก่อนเด้อพี่น้องเอ้ย ถ้าแม่นเนาะ อันม่วนนี่บานน่ะ ตัวนั้นน่ะสิจุ่มเนาะ มื้อเช้านี่เห็นก็ โอ้ นี่ เขาเจ้ามาหาน่ะ เขาเจ้าก็ได้หลายเด้อ นี่ มัน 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 กำลังลงมานี่ มีเห็ดละโงก จ้า หมานละจ้า ไป เขี่ยเป็นลูกเป็นสาวนะจ๊ะ มันขี้ห้วยกระเจ้าเอาเนี่ย มา พี่น้องจ๋า มาเจอหมู่เห็ดดินแล้วค่ะ หมู่เห็ดดินเด้อนี่เด้อ นี่หมู่เห็ดดินเด้อ เห็ดดินนี่มันสิแซ่บเด้อจ้า ตั้งขมูกคกมอกกิน นี่ผู้จับกล้องให้จ้ะพี่น้อง น้องสาวก็จะไปทางใดล่ะ คักอีหลี นี่ สิออกตามอันหิน หินแห่ ตามแคมห้วยจ้ะพี่น้อง ตั้งของหมอกแข็งแม็ก อุ้ย สวย นี่ นี่จ้ะพี่น้อง เป็นตาแซ่บแล้วแนวนี้ โธ่ งามแท้ๆ เด้อ ผู้หนาหลายพี่น้องหลาย เป็นหมู่เลยอ่ะ เพราะว่ามื้อเช้านี้ก็ คนเขาก็สิเล็งเอาเห็ดปวกหลายนะพี่น้อง อ้าว เกือบแม่นเหยียบจ้า โอ้ย ไผ่เอ้ย เก็บเห็ดดิน เป็นหมู่อยู่เลย น้องก็อยู่พู้นไกล แล้วเราบ่ได้จับกล้องให้เอื้อย แล้วเราบ่มีผู้จับกล้อง ขออภัยหลายๆ เด้อจ้าพี่น้องเด้อ จับกล้องเอง ใส่แหละ มันก็งามอยู่ได้อล่ะพี่น้อง พี่น้องจ๋า ได้อีกแล้วจ้า หมู่หนึ่งสองหมู่ นี่จ้ะ โอ้ย เก็บเห็ดก็ได้ มีแต่หนามพี่น้องเอ้ย เดี๋ยวดอกนี่ นี่จ้า แต่ขายาวเนี่ยตัวนี้ สิใหญ่ สิยาวเนี่ย โอ้ย จะตาลายเนี่ยเด้อจ้าพี่น้อง เก็บเอง เก็บเองแล้วก็ถ่ายเองจ้า นี่ค่ะ ดอกมันงามงาม อยากให้พี่น้องเบิ่งนำจ้า ตัวนี้น้อย อันเห็ดกับพี่น้องเอ้ย อาจจะแม่นมันอยู่ในแบบ หกแบบน้ำหั้นนะ พี่น้องจ๋า มันก็เหลือให้เฮาอยู่ได้แหละ คือแบบว่าซุมเฮามานำหลังหมู่หั้นนะพี่น้อง การที่ว่ามานำหลังหมู่มันก็จะไม่ได้เห็ดใช่ไหม แต่นี่มันเหลือให้น้องเก็บ ว้าว โอ้ย น้ำกับพ่อน้ำพี่น้องเอ้ย ที่แม่นทรมาน เก็บเห็ดเก็บฮอนก็ได้ เอาลูกน้อยมันก็มี ตัวนี้ก่อน แบบว่าคลานไปเลยนะ โอ้ย เก็บก็ได้ อาจจะแม่นสะ แต่ละ มันแม่นสิง่ายเด้อค่ะ ก่อนสิได้กินนะ เห็ดฮอนก็ได้พี่น้อง นี่จ้ะ ดอกอันเป็นสัตว์น้อย นี่ยังใหญ่เลยนี่พี่น้องเลย เออ มองเพิ่นบ่งามแห้งกระเต็ก โอ้ย อันรุ่นแบบว่าสาวปานีปาดเอาเลยเด้อ โอ้ย สุปานีพาพี่น้องมาหาเห็ด เกินว่าหมู่ได้หลายจ้ะพี่น้อง โอ้ย ได้หลายหมู่นะ เต็มกระต่าเมือเซลๆ ได้ เมื่อไรบ่ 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 ยังพี่น้องยัง น้ำสิ ระวังน้ำจิ้มตาพี่น้องเด้อ พี่น้องเด้อ ตัวนี้บัดนี้ ปลาได้เบิดหาก ว้าว เบิ่งพี่น้อง มันอยู่แบบว่ากองขอกองขอนพู้นเด้อค่ะ อุ้ย อุ้ย สิแม่นซาเจ้าลี่ดีเนาะลูกเนาะ หน้าตามัน มันเลยบอก มันก็อยู่ไปนำคอนนี่เด้อพี่น้องเอ้ย จุ่มมัน ใช่ละ เหมือนกว่า พี่น้องจ๋า อุ้ย เนาะ มื้อเช้านี่นะ มื้อเช้านี่นะพี่น้องเอ้ย แต่สิม่วน อันนี้นั่นคือแบบขี้เก่ามันที่เขาเจ้าเก็บไปแล้ว แต่ว่ามันคือสิขึ้นมาใหม่สินะพี่น้อง ที่ซุมเฮาเห็นนี่ ไผเก็บบ่แล้วเนี่ยนะ เห็ดละโงกขาว มันเป็นแบบนี้ อันนี้ดอกนะ จักแม่นหยังกินมัน พ้ออีกแล้วค่ะพี่น้อง จักแม่นหยังดอกมะญาติข่อยกินนี่เนาะ เจ้าก็ได้ โอ้ย จริงๆ ก็สี่ดอกห้าดอกพุ้นเด้อพี่น้อง แต่ว่า จักแม่นหยังกินลาว นี่ดอกนี้ก็ได้ เค รึ่งหนึ่ง ครึ่งหนึ่งวัด ครึ่งหนึ่งวัด อันนี้มันกระจูมงาม นี่ ก็ยังดีเนาะ จับมือข้างมันกะ เมือพี่น้องเมือ กลับแล้วพี่น้องเอ้ย เมื่อยแล้ว เมื่อยเก็บเห็ดแล้ว เมือแล้วบัดนี้ ก็ได้อยู่พอสมควร เพราะว่าเฮาไปเกือบจนสิเที่ยงไปนะ ไปหม่องใดก็มีแต่คนเก็บเบิด ซาเล้ง มาฮอดเลยพี่น้องเอ้ย มาฮอดเฮือนเลย แม่ใหญ่กำลังอันนั้นเฮ็ดอัน ตัดตีนตัดมือมัน อ่ะ สบายดีพี่น้อง แม่ใหญ่ เห็ดเจ้า เห็ดสังหรณ์ มื้อนี้พี่น้อง เห็ดละโงก เห็ดอันนี้ สาวสุนีไปตอนสวยมันก็เลยได้แบบ แต่ดีได้ยังได้ ได้เห็ดปวกกะ ปวกก็น้อยๆ พอได้ พอได้กิน ได้แต่เห็ดดิน เห็ด นี่ของสาวไผ่ นี่ของสาวไผ่ก็เต็มกะต่าน้อยแล้ว ยังบ่ทันได้ถอก โอ้ย เมื่อยเด้ ซอยลอย ซอยวอยอยู่ จำไม่ค่อยได้เนาะ คักอีหลีได้แม่ กันชมกิน หันเทิงเก็บเทิงถ่ายคลิปได้นั่นนะ เก็บมือเดียว ดึงขึ้นมาจนบ่หักมัน ดึงขึ้นมานะ อันในแคมทางได้แม่ อันนี้นะ ในแคมทางอัน ในนาพ่อใหญ่โฮมนะ เออ คนเอาไปจนเบิดเนาะ เขาเอาแล้ว แต่ว่าเขาบ่เห็นจูมมัน มันหก ก็มันสิได้จูมดำนะ มันก็มืดเข้ากันเนาะ บ่เอานั่นบ่ได้เว้าได้เห็น เป็นกะต่าแล้ว โอ้ย พี่น้องเอ้ย เห็ดก็ออกคักออกแน่แท้ๆ ออกแล้วว่า หักคนหลายแฮง ดีแล้วมันยังเหลือ พอได้กิน โอเคเลยจ้ะพี่น้องเด้อ จบคลิปไว้ส่ำนี้ซะก่อน เดี๋ยวสิไปซอยยาย อันขูดตีนมัน บ่ได้เอาขากล้องมาตั้ง ฝากกดไลค์กดแชร์กดติดตาม สาวสุปนีนี่เด้อพี่น้องเด้อ แล้วก็สุปนีสีแก้ว แล้วก็เป็นกำลังแรงใจกะให้น้องสาวก็บ่ต้องข้ามโฆษณาเด้อจ้า ขอบอกขอบใจหลายๆ เจอกันคลิปหน้าจ้ะพี่น้อง สำหรับคลิปนี้ฝากเข้ามาเบิ่งหน่อยเด้อ คลิปหาเห็ด หาเห็ด สะออนเห็ดพี่น้องเอ้ย โพดโพ บ๊ายบาย